ตอนต้นรายการ ขอแตบไต้ไหว้สาในปุญญาปารมีของครูบาอาจ๋ารย์ ภิกษุสงฆ์ องค์เณรจุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา จุ๊ผู้นายคน วันนี้ปะกั๋นวันศุกร์ตี้ 1 กันยายน เดือน 11 เหนือแฮม 1 ค่ำ เป๋นวันเริ่มต้นของเดือนตี้ 9 โอ้ ไล่ไปไล่มาก็เหมือนดูโวยวันเดือนปี๋ บอบแบบบอบแบบ ปอเดือนตี้ 9 ของปี๋ 2566 ละ แต่ว่าวันซืนนี่ก็ยังเดือน 1 เดือน 2 เดือน 3 เดือน 4 5 6 7 8 เสี้ยงไป แต่ว่าวันนี้เป๋นวันตี้ 1 ของเดือนตี้ 9 ก็เฮาต้านตังหลายดำเนินจีวิตอยู่ได้มาก็ปี๋นี้ ปี๋ 66 นี่นะ ได้ผ่านไปละ 8 เดือน ก่ำลังเข้าเดือนตี้ 9 วันเนี้ย ก็หื้อเฮาต้านตังหลายได้เยียะได้ทำต๋ามกำสั่งสอนของบัณฑิตนักปราชญ์เจ้าตังหลาย อันมีก๋านหื้อตาน ฮักษาศีล เมตต๋าภาวนา ฟังพระธรรมเตสนาไปเจื้อเยียะ เพราะว่าเป๋นฮีต เป๋นประเพณี เป๋นวัฒนธรรมตี้เฮาจะต้องอยู่ฮ่วมกั๋นแบบนี้ไป ในฐานะเป๋นพุทธบริษัทตังหลาย ได้เตสน์เตสนาธรรมเรื่อง ธรรมค่าว เรื่องนางแมวลายมาจ๋นเถิงผูกถ้วนห้าผ่านไปเมื่อวันศุกร์ตี้แล้ว วันนี้ก็จะเอาผูกถ้วนหกมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังสืบไปแถม ภาษาเมืองเฮาเนี่ย ฮ้องธรรมผูกนี้ว่านางแมวลาย แต่ภาษาบาลีว่ามัจฉาลีชาดก มัจฉาลี มัจฉาลีก็แปลว่าแมว แมวลาย แมวพ้อย เรื่องราวดำเนินมาเถิงผูกตี้ห้าผ่านไปละ วันนี้จะขึ้นผูกตี้หก มันจะเป๋นจาใดพ่องก็ขอเจิญต้านตังหลายได้สดับฮับฟังเนื้อหาสาระของพระธรรมเตสนาตี้กระผมอาตมาภาพจักได้เตสน์เตสนาเป๋นทำนองร้อยแก้ว ต๋ามสมควรแก่เวลาสืบไป สุมาต้านตังหลาย เป๋นหวัดจ๋ำๆ ไอๆ แต่ว่าเมื่อค่ำมาละ สาบฝนน้อยก็ใค่ลู่เอาละ ร่างกายบ่ใค่เอื้ออำนวยสักเต้าใดละ อายุนักขึ้นมาก็เริ่มเป๋นหวัดเป๋นไอเป๋นจามหยังขึ้นมา เวลาต่อจากนี้ไปก็ขอต้านตังหลายได้สดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา นาคามัจจารี อะยาจิตวา ติ สาธะโว ดูกราสัปปุริสะตังหลาย อันมีใจ๋ใสจมจื้น มันยอยกยื่นตุนสาร ฟังธรรมเตสนาองค์ขานเจ้าโคดม จุ่งตั้งใจ๋ตนฟัง ตี้ยังนิยายกลี้บัวไข ดังผู้ข้าจักเตสนาไปปายหน้านี้เต๊อะ นาคา ส่วนอันว่านางนาคตังสอง กั๋นว่าได้ถัดทองฮู้ข่าว อันนางแมวมากล่าวแน่ปัน เขาก็มีปีติอันจืนยาว เขาก็วอน และเหนี่ยวน้าวนักหนา ขอกับนางเตวธิตาอยู่ใจ๋ใจ๋ ว่าข้าแด่นางไท้โสภา อันเป๋นสายธิดาหน่อฟ้าเขือขิ้นข้าตังสอง มีกำหมองใจ๊จ๊า จิ่งไหว้หน้าขาบวิงวอน ขอปอนดีเหนี่ยวน้าว ปอมีใจ๋เยือกยาวขาวพง ขึ้นเอาครัวลงปันข้าพ่องเต๊อะ เมื่อนั้นนางแมวลายจิ่งกล่าวว่า ดูกรา นางตังสองเหย เจ้าปี้ตั๋วข้านี้ก็ฮู้ว่าเป๋นญิง บ่จ้างจักคะนิงขึ้นได้ เมื่อนั้นนางนาไท้นาคาก็วันตาน้อมไหว้ว่า ขออินดูสองข้าไท้ อย่าหื้อได้ถอยจ๊าเสียสี ขอจุ่งมีกำขุนนาผอดนาแล้ว เอาเสื้อผ้ามายื่นลงปันพ่องเต๊อะ เมื่อนั้นนางแมวลายผู้ฉลาดก็ตานถอยว่า จากกำสัจธรรมตังต่อ หื้อก่อตั้งใจ๋กำขานได้ปฏิญาณว่าไว้ อย่าหื้อได้ตกหาย ว่ายังจักผายโผดวันปายหน้า ข้าจักกว่าเอาคืนนามาปันแลนา โปราณเวลัง เหตุว่าโบราณเวรมีจาติแล้ว บ่กาดแก้วไปไหน ข้านี้จักไปเป๋นสะใภ้เมืองไก๋ลิ่วลี้ ป๊นจากตี้ไก๋ดีหลี คือว่าเมืองปาราณสีแคว้นฟ้า หลอนว่าปายหน้าต๋นแห่งข้ามีก๋านเกิดจ๊า เครื่องใจ๋มีในต๋นแห่งข้า ก๋านถอยจ๊ามีมา ขอหื้อสองนางนาคาได้จ้วยก๊ำ อย่าหื้อข้าได้ตกถอยล้ำดีหลี กันสัจจะแห่งข้ามีดังนี้ ข้าก็บ่ล้ำตี้สัจจะกระตำ ข้านี้จักขึ้นสู่ลำต้นไม้สูง แล้วเอาครัวลงหื้อได้ปันแก่นางนาไท้ตังสอง ว่าอั้นก็มีแล ยามนั้นนางนาคาอันว่านางนาคก็จิ่งขาบไหว้วันตาว่า เป๋นสันใดก็แล้ว สองหน่อแก้วก็จักจ้วยก๊ำสมปาน กันว่าก๋านร้อนใจ๋เดือดไหม้ ก็ควรได้เสี้ยงบุญหา ยังสองนาคาปี้น้องก็บ่ละแก้วเปื้อนป้องต๋ามกำ บ่ละสหายคำมิตรแก้ว จักสำเร็จแล้วดังโอ จักสำเร็จแล้วดังหัวใจ๋ จะแลนา ยามนั้นนางตังสาม ก็มาตั้งต๋ามสัจจะต่อหน้าวานเตพเจ้าตังโกม อินตาพรหมยมราชเวสสุวรรณอาจใจ๋ผาย จตุโลกปลาหลายสี่หมู่กุมภัณฑ์กู้นานา ตังเตวดาอันอยู่ป่าไม้กับตางนาไท้ธรณี จุ่งจักมาเป๋นสักขีแก่ตูตังสามแด่เต๊อะ ว่าอั้นแล้วนางแก้วยอดแมวลายก็รีบผันผายขึ้นสู่เหนือแง่ไม้ ก็เอามือสอดไส้ได้สังวาลเครื่องครัวคานผืนนุ่งแล้วก็ส่งหื้อนางตังสอง เอามายื่นวางป๋องยกยอยืน ยามนั้นสองปี้น้องก็จมจื้นยินดี ก็มีวันนั้นแหละนา นาคีติสวา อันว่านางนาคตังสองปี้น้องกั๋นได้หันเครื่องยองแห่งต๋น สองต๋ามุนก็จมจื้นเจยบาน ก็นมัสก๋านขาบไหว้ ยังแก้วแก่นไท้นางงามถ้วนตี้สามรอบแล้ว นางแก้วกล่าวกำวอนว่า สายสมรเหยตี้อ่าง ใจ๋นางกว้างกี้บุญเรือง กั๋นว่านางมีกำเคืองไม่เดือด ผากฏเกิดมียามใด นางจุ่งตั้งใจ๋หื้อมั่นกึ๊ดสอดดันเถิงหมู่ข้าตังสอง เฮาก็จักป๋องมาจ้วยก๊ำ บ่หื้อตกถอยจ๊าล้ำสันใด ส่วนนางหน่อไท้มัจจารี ก็กลับหนีคืนมาสู่ยังตี้อยู่ปางเซา แล้วก็เอาต๋นเข้าไปสู่คาบแมวดังเก่า ยามนั้นต๋นดอกแก้วจันตาก็สะดุ้งตื่นขึ้นมา ลุกนั่งเจ้ากั้งตื่นกระจังปาน ก็หันนางเป๋นแมวดังเก่า เจ้าจึ่งเข้าเล้าลมจาว่า มัจจารีเหย เจ้าปี้ ยามวันเก๊ากี้ ปี้ก็นอนหลับไป ปี้บ่หันสมศรีคิงใบนาดน้อง ปี้บ่ได้ปากปองกับนางสมคิงบางเหยนาดน้อง นางหากอยู่ท่าปี้เหงาหมองแลนอ ถัดนั้นเจ้าก็พาสะไหลไปมาโดยหม้อ ปากตานต่อผ่าลม เจ้าก็จูบจมดมขะหม่อมต๋นเจ้าย่อมนาเจยจม ต๋นอุดมสลาบ แล้วก็ฟั่งยกหาบหนีไปเข้าสู่ดงไพรเถื่อนทอง มีแต่ปี้น้องแลนาจ๊าง นับว่าได้ 3 เดือน จึ่งจะระเดินไปรอดไปจุจอดยังเมืองก็มีแล ตังอรัญญกามัง อันว่าป่าตี้นั้นก็หากเป๋นแดนเมืองคันคอก เป๋นเขตบ้านนอกออกนิคม เจ้าก็ไปรอดยังบ้านอันนึ่ง จื้อว่าปัจจันตากามบ้านนอก อันตั้งอยู่ขอกแดนเมืองปาราณสีใหญ่กว้าง คนอยู่สร้างมากหลวงหลาย มนุษย์สาอันว่าญิงจายก็มีมาก มีหลายหลาก เขาก็หันเขา หากเข้าป่าหาลัวในป่า เขาก็ได้เล็งหันยังเจ้าจันตามารอด ก็ฮู้ว่าเป๋นยอบุญจูจันตาพญาบ่าว เขาก็จึ่งปกป่าวกั๋นมาฮับเอาเจ้าจันตาบ่าวไท้ และนบน้อมไหว้ว่า ข้าแด่ปี้พญาเป๋นเจ้า ต้านไปแอ่วดาวเมืองไก๋ ฮู้ว่าได้สมดังใจ๋ใฝ่อ้าง พระเจ้าจ้างว่าไปหนใด สั่งไปเมินนานนักเล่า นับว่าได้ 16 ขวบเข้าปี๋ปาย 6 เดือนผายไต่เต้าเมียบ่าว เมียเจ้าบ่าวบ่มาต๋ามและลืม ยามนั้นเจ้าจันตาก็จึงกล่าวตอบ จักหื้อจอบต๋ามกำเคืองว่า ดูราจาวเมืองตังหลายน้อยใหญ่ อันเข้าป่าไม้มาหันยังต๋นกูอันมันรอด เหล่านี้ก็ได้ผายสอดเตียวหน ก๋างไพศาลป่าไม้ จึงได้สอดไส้จะระเดินหายังภริยาแนบข้าง ก็ได้ต๋ามใจ๋ใฝ่อ้างใจ๋จ๊า จึงจักเตียวดงดันป่า นางได้นางมัจจาก้วแว่นฟ้า อันมีขนลายหลังก่อง มันเกยนุ่งยอง บ่เกยนุ่งยองขัวดี เฮาก็เอาใส่ไว้ในซองนั้นจะแลนา ว่าอั้น ยามนั้นจาวเมืองตังหลายก็พร้อมกั๋นใค่หัวเหิดอยู่สะเซ้ากองก๋างป่า เนืองนั้นโดยเสียงอันมีก้อง ในแห่งห้องดงลีก็มีแลสาอิทธิ อันว่านางตังหลาย กั๋นว่าเขาได้ยินกำแล้วแห่งพระหน่อแก้วจันตา อันไปแสวงหาภริยาเมียมิง ว่าไปได้ดวงยิ่งแมวลาย ยิ่งตังหลาย ก็ไปบอกกล่าวแก่จุมหมู่เต๊าและขุนแสน อันอยู่ในแดนบ้านนอก ตี้คันขอกแดนเมือง ยามนั้นคนนั้นเนืองมวลมาก จุผู้ก็หากเจียรจาว่า จาวเมืองเฮาตังหลายเหย มวลหมู่จุ่งเอากั๋นไปสู่เต๊าจันตา อันไปเซาะหาสาวกัญญาอ่อนเอื้อ ว่าได้จาดเจื้อแมวลายมา บ่หื้อเสียรีดกองเมืองมาเป๋นเมีย ว่าอั้น ยามนั้นคนตังหลาย ก็ตื่นกั๋นนั้นสะเซ้า พ่องก็กล่าวว่า กูจักเมือเจื้อเป๋นขุนและนายบ้าน เขากล่าวตานสัญญาว่า ดูราจาวเฮาตังหลายเหย มวลหมู่อันอยู่ในบ้านตี้นี้ ปัญจตกามเฮาควรไปปฏิบัติต๋าม บ่หื้อเสียรีดกองเมือง เหตุเปื้อกั๋วผิดนา ราชอาชญาแห่งพระบุญเรืองต๋นป้อแลนา เขาก็พร้อมกั๋นไปวันตาขับไปป้ายนาติเตียนว่าอั้น เขาก็จวนกั๋นไปสู่สำนักแห่งต๋นแก้วจันตา อันได้มายังอยู่ในสาขาร่มไม้ริมตี้ไกล ป่าจันตกามก็มีแล กันว่าเข้าไปเถิงแล้ว คนตังหลายก็หันเจ้าจันตา เขาก็พร้อมกั๋นไปไหว้สาน้อมไหว้ว่า เตวะข้าแด่ พระหน่อไท้เหนือหัว ผู้ข้าตังหลายก็ปากั๋นมาขับไหว้ยังพระต๋นแก่นไท้ ปันไปแสวงหายังเมียแปง บัดนี้เจ้าก็ได้เมีย บัดนี้เจ้าก็ได้เมียมาจากเมืองใด หากต๋ามเปิงใจ๋แห่งพระบาทต๋ามสุภาพสันใด หรือว่าต๋ามดั่งใจ๋แห่งพระเจ้าจ๊าง ต๋ามใฝ่อ้างมโนกรรมแล หรือว่าอั้น ยามนั้นเจ้าจันตาแก่นไท้ เจ้าจึงได้ตอบกำจ๋า กับหมู่เสนาไพร่ฟ้า เจ้าก็ไหว้หน้าล่อไปมาว่า ดูราเสนาอามาตย์ตังปัจจานาราชจุคน คนนั้นปากั๋นมาผิตุนสาขับไหว้ ในตี้ไก๋เหล่าลา อันมัวเมามาไปแสวงหายังนางกัญญาน้อยนาถ บัดนี้ข้าราชก็ได้ภริยาเมืองไก๋ บุญบ่ผ่านหื้อล่วงลาย ข้าได้ไปได้ ข้าไปได้นางแมวลายขนอ่อน อันซุกซ่อนอยู่ในซองนั้นแล ว่าอั้น ยามนั้นคนตังหลายก็เอากั๋นใค่หัวเหิดเซ้าติเตียนเจ้าจั๋นตา ว่าดูราเจ้าตังหลายเหย หนุ่มเฒ่าก้า อันเข้ามาหันยังแมวขนถี่ อันนี้ก็บ่ใจ้ตี้โบราณ แต๊ดีหลี ว่าอั้นก็มีแล แล้วเขาก็จวนกั๋นหนีปิ๊กปอกไปสู่เฮือนนอกแห่งต๋น ก็มีวันนั้นบ่หยาจะแลนา ตะโต โส กุมาโร เมื่อนั้นเจ้าจั๋นตากุมารต๋นเป๋นหน่อโปธิญาณผ่านแผ้ว กั๋นว่าเจ้าหันคนตังหลายปิ๊กปอกคืนสู่เฮือนเขาแล้ว เจ้าก็หาบเอานางแมว ไปสู่แม่น้ำกงกา เจ้าก็มาพิจารณาแต่งแป๋งยังตี้นอนแห่งต๋น แล้วเจ้าหน่อแก้วองค์จายก็เอานางแมวลายไปสู่ ก็โป่งหาบวางครัว แล้วก็จวนเอานางแมวไปอยู่สร้างตี้ขอบข้างแม่น้ำดอนทราย ก็ ตี้ขอบข้างแม่น้ำดอนทรายก็มีวันนั้นแล ตะตา ในกาละยามนั้น ส่วนนางนาไท้แมวลายอันเป๋นสายเจื้อจาติ อันเกยได้อยู่ร่วมน้ำหยาดกั๋นมา นางก็มักใค่หื้อผัวเจ้าหันแก่ต๋าแจ้งถี่ หื้อได้ฮู้ตี้อันต๋นเป๋นคนนะ โดยคาบแห่งต๋นนั้นไส้ นางจึงฮ้องเป๋นเสียงแมวว่า แงวแงว เสียงถี่ นางก็ฮู้ว่าฐานะตี้นี้เป๋นแดนเมืองแห่งพระบุญเรืองผัวแห่งเจ้า ยามนั้นจั๋นตาเจ้าก็มาพาสะไหลไปมาถี่ถ้อยกับนางนาฏน้อยนางแมว ว่าดูรา นางแก่นแก้วเหยเจ้าปี้ นางจุ่งอยู่ในก๋วยนี้ แล้วอยู่ฮักษายังเข้าของแห่งลาก่อนเต๊อะ กูปี้จักไปหาป๋ามาเปื้อปั๋นหื้อแก่เจ้า นางอย่าโศกเศร้าสันใด นางแม่อย่ามีใจ๋หม่นเศร้า นางจุ่งก้อยอดอยู่ถ้าเฝ้าตูบน้อยแห่งเฮา ตลาดต่อเต้าอันกูปี้คืนมาจิ่มเต๊อะ เมื่อใดกูปี้บ่คืนมา นางอย่าได้เวทนาโศกไหม้ นางอย่าได้ไปไหนเยียะว่า นางปี้ตกใจ๋ในน้ำใสต้ากว้าง ม้างลูกเจ้ากั๋วเมือมอน ว่าอั้นแล้วพระต๋นแก้ว ก็เอาต๋นลวดหนีไปสู่แม่น้ำแควใส น้ำแม่เจ้าซ้ำกล่าวเจียรจาว่า ดูราป๋าตังหลายเหย น้อยใหญ่อันอยู่ในน้ำใหญ่ฟองสมุทร ตั๋วใดมีจีวิตหากสิ้นสุด สิ้นซ้อย สู่จุ่งก้อยป่าวคืนมา กูจักเอาไปปั๋นภริยาแมวน้อย อันนอนคาค้อยอยู่กองกิ๋นแลนา ตะตา ในกาละยามนั้น อันว่าป๋าตังหลายฝูงอันจักต๋ายอายุซ้ำ อันอาศัยอยู่ในแม่น้ำตังมวล เขาก็ปากั๋นมาต๋ายตัดสองหน้า แห่งเจ้าหน่อจั๊นฟ้าจั๋นตา ยามนั้นเจ้าก็เก็บเอาป๋าได้แล้ว พระต๋นแก้วก็ไหว้คืนมาสู่นางมัจจา เมียแห่งเจ้ายามนั้นนางหนอนเอาแมวลาย ลูกพญาแซวยศยิ่ง นางก็จิ้งในใจ๋ นางก็จิ้งคะนิงในใจ๋ต๋นว่า สามีโก อันว่าผัวแห่งกูต๋นผาเสริฐ มีใจ๋ล้ำเลิศคุณนา ก็ไปหาป๋ามาหื้อเจ้าหมื่นตื้อ ก็จักมาจะแลนากับนางขัน กั๋นว่านางคะนิงใจ๋สันนี้แล้ว นางแก้วก็ออกจากก๋วงแมว นางออกมาจากแมวละคาบ มีวรรณะรัศมีงามองอาจ ผิวงามวาวาดเรืองบาน ผิวนางนงคานนั้นเรืองส่อง มี 12 ผิวท้องสายวัน สองต๋าวันย้อยแย้ม เหมือนดั่งจ้างแต้มหากลิศนา ผิวดั่งคำขาหล่อเป่า ผิวบ่เศร้าเลื่อเรืองใส บ่มีนางใดจักมาเผียบได้ ยังนาแก้วดอกไม้แมวลายเตื้อแลนา เตวกัญญานางหากเป๋นเตวดาลงมาเกิดเอาก๋ำเนิดในเมืองคน วันนี้ข้าน้องไท้ก็ออกจากก๋วงแมวอันอยู่ในซองตาแล้วลูกใหญ่ อันต๋นปี้ได้เอาขังไว้ตี้ปางเซานั้นแล บัดนี้ข้าก็ออกมาตวยหาต๋นปี้เจ้า จุ่งเอาซอยป๋ามาแบ่งหื้อข้า อันเป๋นเมียกำพร้าตวยหานี้แด่เต๊อะ เมื่อนั้นเจ้าจั๋นตาเจ้าก็บ่อาจสะมัตถาเจื้อได้ว่า ดูรา นางหน่อไท้ กูบ่ฟังกำนางแต๊ดีหลี กั๋นเจ้ากล่าวแล้วพระหน่อแก้ว ก็ซ้ำมากล่าวแถมเล่าว่า นางญิงตังหลายนี้นาใจ๋บาป ป้อยมากล่าวกำหยาบล่ายพราง มาจ๋ากำตางสนส่อ บ่กึ๊ดต่อมัจเฉรธรรม อันบ่มีกำละอายต่อบาป อยู่บ่ต๋ามสุภาพกองญิง เขาคะนิงก๋านต่างๆ อันจักหื้อไปไหม้ในอบาย คนญิงจายในโลกลา ใต้ลุ่มฟ้าหากมีเหมือนกั๋นแลนา ว่าอั้นแล้ว เมื่อนั้นนางธิดาหน่อแก้วเจ้าก็เข้าไปสู่เจื้อเจ้าจอมราชจั๋นตา ว่าจักไปฮับเอาซอยป๋าแห่งผัวเจ้า ส่วนต๋นผ่านเผ่าจั๋นตาก็บ่ปากจ๋า ยิ้มย้อยเจ้าก็ฟั่งแล่นป้ายไปปัน นางเล็งหันเจ้าแล่นป้าย นางก็ว่ายหน้าลงไปสู่แม่น้ำใสต้ากว้าง แล้วจำระสร้างก๋ายาหื้อใส ผิวนางก็ซ้ำมาใสกว่าเก่า นางนั้นงามแต๊เล่านักหนาก็มีแล โพธิสัตว์โต ส่วนอันว่าโพธิสัตว์เจ้าก็กลับคืนเล่าตี้ปางเซา เจ้าก็มาหันคาบแมวเน่านอนต๋ายอยู่ เจ้าก็ไปสู่เล็งแล ก็หันคาบแมวนอนแผ่บ่ต้วงบ่ติ่ง เจ้าก็ฟื้นปิ๊กไปมา ก็หันคาบแมวหลับต๋าหนิมอ่อนไหว ยามนั้นเจ้าหน่อไท้จั๋นตาก็มีน้ำต๋าไหลอาบหน้า ตุ๊กเต้าฟ้าถนัดใจ๋ว่า ดูราสะหลีนงไหวเหยเจ้าปี้ ตั๊ดตี้นี้บ่ควรเป๋นตี้นางมาต๋าย เป๋นก๋างลงทรายและป่าหญ้า ข้างต้าน้ำกงกา กูปี้บ่ตันมาเล็งผ่อ แก้วหน่อฟ้าก็ซ้ำมาต๋ายไป เป๋นสันใดก็บ่ฮู้ นางอยู่ตี้นี้ยินผาน อึบกั้นอยากอาหาร ลวดซ้ำลำบาก อาวรณ์ นางแม่จิ่งเมียเมือมอนเมี้ยนจาด นางหากมรณาต๋ายไป โอยหนอ กูปี้ก็ยินฝืดใจ๋แต๊เล่า เพราะกูปี้นานมานี้แลว่าอั้น กูปี้นี้ก็มาผิดอกผิดใจ๋เสียแต๊แลนานางเหย ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญูต๋นเป๋นครูไตรโลก พระจิ่งแสงโสดนำมา ยังจาตกาปางก่อนยามเมื่อเจ้าน้อยอ่อนจันตาน ได้นางแมวมาจุจอดแล้วมาลอดห้องกงกา พระสัตถาตรัสเหตุยังจุติเหตุบาลี อัฏฐะมีไปแจ้ง พระจิ่งแสงเตสนาว่า มัจจารีกติสัณหา เปตะกาลังกาลิตา ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย นิยายอันนี้จักจากล่าวเถิงนางหน่อเต้าธิดา ยังสาวกัญญาหน่อเนา กันว่านางไปอาบน้ำจำระก๋ายาแล้ว อลังกริตั๋วนางก็มาประดับประดาเนื้อต๋นอันมีรูปงามดีแล้ว นางหน่อแก้วลายแมว ก็มีลักษณะงามแล้วดีถ้วนถูกปานดั่งลุกจากฟากฟ้า หยวะหยวาดลงมางามดั่งนางเตวดาอยู่จั๊นฟ้า มีขบเบ็ดนาหากดูสม หานางในเมืองคนจักมาเปียบเตียมบ่ได้ ใต้ลุ่มฟ้าบ่หันมี ยามนั้นนางก็ลีลาคืนปอก แล้วก็มาลอดห้องปางเซา ต๋นนางเหล่าเตวราชก็มาปากตานวาดเจียรจากับโดยสามีกาผัวขิ้น นางแก้วมิ่งผาสะไหล ว่านางบัวไข่เหย ว่าพระบัวไข่เหยตี้ไว้ ดังลือและพระปี้ไท้ในมาโดยเหตุสันใดนี้จา ข้าแด่ปี้จันตาเหยยอดซอย อันเป๋นผัวหนุ่มน้อยเตียมเงา เจ้าอย่าได้เหงานักกว่าเจ้นเตอ อันว่าคาบแมวนั้นหากเป๋นเสื้อเก่า เป๋นคาบเน่าแห่งข้าบ่ดาย และว่าอันนางแก้วกล่าวแล้วไปไปนา ว่าแมวนั้นต๋ายหากเป๋นข้า ลุกพากนาในแมวนั้นแล้วเตียวมา นี่แลปี้เหย นางกล่าวกำสันนี้อยู่ใจ๋ใจ๋ ส่วนเจ้าหน่อไท้จันตา เจ้าก็บ่ฟังกำจ๋าแห่งนางนาฏหน่อน้อยเนา อันมาบอกเล่าอาก๋านหน่อโพธิญาณ หากบ่ฟังกำนางต๋าดำสักหน่อย เมื่อนั้นนางยอดซอยกัญญาได้เล็งหันเจ้าจันตาบ่ปาก นางน้อยนาฏหากตกใจ๋สะหลีลงไว ต๋นยิ่งนางแก้วจึ่งป่งวางเข้าไปอยู่ในก๋วงแมวคาบเก่า หื้อต๋นเจ้าเป๋นผัวได้หัน ส่วนเจ้าจอมทันโพธิราช ก็มีปีติอาบเต๋มตั๋ว เหมือนดั่งได้เสวยส่องสวรรค์จั๊นฟ้า และดั่งได้ผาบแหล่งลาโลกา เจ้าก็มีสิเนหาฮักมาก ก็อยู่โดยกับนางฟ้าหากเสวยสุข อยู่สนุกจมจื้นมาก บนฟากฟ้าริมเมือง บ่มีสังมาหื้อค้างเคือง ก็อยู่โดยกับนางแมวลาย ในกาละวันนั้นก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุยังธรรมเตสนา อันจื้อว่านางแมวลายนิฏฐิตัง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ได้ตั้งก๋ายหื้อตรง ดำรงสติหื้อมั่น ฟังยังพระธรรมเตสนาดวงตี้จื้อว่า นางแมวลายผูกถ้วนหก ก็จบลงไปต๋ามกาลเวลา เฮาต้านตังหลาย ก๋านได้ฟังยังพระธรรมเตสนานั้น ก็ได้จื้อว่าเฮามีโจคดีตี้ได้มาปะมาปบกำสั่งสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า อันสอนเวไนยสัตว์ตังหลายตั้งแต่เก๊า ทราบต่อเต้าจ๋นเถิงเข้าสู่นิพพาน ว่าหื้อตาน ฮักษาศีล ฟังพระธรรมเตสนา และเมตต๋าภาวนาไปไจ้ๆ วันนึ่งเมื่อสมปานแก่กล้าก็จักได้ป๊นจากตุ๊กข์ยากตังมวล ก๋านเกิดของมนุษย์เป๋นเรื่องยาก เกิดมาแล้วจะมีจีวิต มีอายุมั่นยืนยาวเป๋นเรื่องยาก เกิดมาแล้วจะปบกำสั่งสอนของพระชินวรสัมมาสัมพุทธเจ้าตังหลายก็เป๋นเรื่องยาก ยากประก๋านตี้สี่ก็คือเกิดมาแล้วปบพระพุทธเจ้ายังต๋น เฮาต้านตังหลายเนี่ย สี่อย่างตี้อาตมาภาพว่ามาเนี่ย ปะละสามอย่างละ เมื่อเฮาปะสามอย่างนี้ก็ถือว่าเป๋นผู้ตี้โจคดีในสากลโลกนี้ ได้ปะตึงสามอย่างก่อน บางคนบางต้าน บ่ได้เกิดมาสักกำ ก็เลยบ่ได้ปะสักอย่าง แม้แต่ประก๋านตี้นึ่งคือก๋านเกิด ประก๋านตี้สอง เกิดมาแล้ว อายุมั่นยืนยาวสักกำ ต๋ายไปเหีย ประก๋านตี้สาม เกิดมาแล้ว อายุมั่นยืนยาวเก่านึ่ง แต่มาปบกำสั่งสอนของพระพุทธเจ้า ซ้ำว่าบ่ใส่ใจ๋ในกำสั่งสอนของพระพุทธเจ้าตังหลายตังมวลนั้นเหีย ก็ซ้ำมาทำหื้อตั๋วเก่าเกิดมาเป๋นคนเป่าคนดาย เฮาตังหลายเนี่ยเกิดมา แก่ก็แก่แล้ว เจ็บก็เจ็บแล้ว ตี้นึ่งในสี่เฮาตังหลายปะละสาม เกิด แก่ เจ็บ เนี่ย เกิดมาแล้ว ดำรงจีวิตต๋นอยู่มาปบวรพุทธศาสนา ก็ปะแล้วสามอย่าง เหลืออย่างเดียว คือปำเป็งปารมีธรรมไป เอาจ๋นได้ปะพระพุทธเจ้า ตันได้ฮ่วมพระพุทธเจ้าต๋นใดต๋นนึ่ง ในโลกโลกาตี้จะเกิดมานี้ เหลือแหมอันนึ่งคือเหลือต๋ายอย่างเดียว ฟังต๋นฟังก็ดี คนฟังก็ดี ต๋นเตสน์ก็ดีเนี่ย ปะมาแล้วเกิด ปะมาแล้วแก่ ปะมาแล้วเจ็บ เหลืออย่างเดียวตี้ยังบ่ปะเตื้อคือต๋าย ก่อนจะต๋ายเนี่ย เฮาต้านตังหลาย ก็ทำตั๋วเก่าหื้อมีประโยชนะ กับบ้านกับจอง กับวัดกับวา กับประเทศชาติบ้านเมืองหื้อนักตี้สุด ก่อนตี้เสี้ยงอายุนี่ เมื่อต๋ายไปแล้ว สบายละ บ่ต้องหวังว่าใผจะตานไปหื้อแถมก็ได้นึ่งเก่า อันนี้คือหลักความจริงตี้มีอยู่ในโลกโลกา ต้านตังหลาย ในเดือนกันยาเนี่ย ตะวาวันซืนเนี่ยไปนั่งอู้นั่งจ๋านั่งหารือกั๋นตี้วัดบ้านล้อง ต๋ำบลแม่เจดีย์ใหม่ ก็ยกเอาอาสะเดิมตี้พระเดชพระคุณหลวงป้อ พระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ได้อู้ได้จ๋า ได้เจรจาท่ามก๋างภิกษุสงฆ์องค์เณร มีประมาณว่าได้ 100 กับแถมห้าต๋น ตี้ ม่อนพระเจ้าสี่สองเมือง ในวันเข้าวัสสา หลวงป้อปรารภว่า กิจกรรมบนม่อนพระเจ้าสี่สองเมือง พระธาตุสี่สองเมืองเนี่ย มันห่างไป ทีนี้เฮาจะเยียะจาใดหื้อกิจกรรมมันเกิดขึ้น เปื้อบ่หื้อสถานตี้นั้นหม่นเล้าเศร้าหมอง ใจ๊ประโยชนะหื้อคุ้มตี้สุด ในเมื่อเฮาบริจาคเตตาน ปกสร้างห้างแป๋งถาวรวัตถุเอาไว้บนม่อนหั้นแล้ว ก็ย่อมจักใจ๊ประโยชน์หื้อสูงสุด เฮาปากั๋นกิ๋นสลากบ่ พระเดชพระคุณหลวงพ่อถามพระเจ้าพระสงฆ์ พระเจ้าพระสงฆ์ก็ถามต่อไปแถมว่า กิ๋นสลากเยียะจาใด เพราะหนึ่ง นี่บ่ใจ้วัด สอง บ่มีศรัทธาตี้จะอุปถัมภ์บำรุง พระเดชพระคุณก็อู้จ๋าต่อไปแถมว่า อันนี้ เอาไว้เมื่อเฮามาเคี่ยวยังกำตี้หลวงป้อได้อู้ไปนี่ เมื่อคณะทำงานได้เคี่ยว ได้สรุปออกมา ภาษาสมัยใหม่ว่าสรุป คนแต่ก่อนว่าเคี่ยว เคี่ยวออกมา คณะทำงานก็ปากั๋นไปนั่งอู้นั่งจ๋ากั๋น เมื่อวันตี้ 10 กันยา บนม่อนพระเจ้าสี่สองเมือง ตกลงกั๋นว่าจะสนองปณิธาน หรือสนองความดำริของพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอ เฮาควรตี้จะปากั๋นกระตำก๋านกิ๋นสลากต๋ามตี้หลวงป้อได้ดำริขึ้น ก็มาอู้มาจ๋ากั๋นว่า กิ๋นสลากเนี่ยมันเป๋นจื้อของก๋านทำบุญชนิดนึ่ง แต่วิธีทำเฮาจะเยียะจาใด หนึ่ง สอง สาม สี่ ห้า จ๋น 10 ปู๊นน่ะ มันจะบรรลุผลสำเร็จเจื้อใด และเฮาจะต้องเริ่มจากศูนย์เนี่ย หื้อขึ้นไปเป๋นหนึ่ง สอง สาม เยียะจาใด ก็เลยมานั่งสรุปกั๋นว่า เอ๊ะ มันน่าจะจัดจาอี้ จาอี้ จาอี้ แล้วก็มันบ่แล้วแต่เฮา เอาไปเสนอตี้ประชุมแหมกำ ก็ฮ้องกั๋นไปอู้จ๋าตี้วัดบ้านล้อง อย่างตี้ว่าตะกี้ ไปอู้ไปจ๋ากั๋นเมื่อวันตี้ 22 เดือนตี้ผ่านมานี้ เดือนสิงหาตี้ผ่านมานี้ ตะกี้ว่า 10 กันยาว่ะ 10 สิงหา ไปอู้กั๋น 22 สิงหาก็ไปนั่งอู้กั๋นเวลาบ่าย เอาดำริของหลวงป้อตั้ง แล้วเอาสรุปผลตี้คณะทำงานไปสรุปกั๋นมา ได้อู้ได้จ๋ากั๋น ก็ตกลงกั๋นว่าจะจัดงานนี้อยู่ในวันเสาร์ตี้ 16 กันยายน ทีแรกจะเอาวันติ๊ดตี้ 17 ทีนี้มันไปตัดข่าวก๋านงานบุญของหลวงป้อเจ้าคณะต๋ำบล อะหยังก็จ๋ำบ่ได้ ในอำเภอเวียงป่าเป้าน่ะ เปิ้นจะวางศิลาฤกษ์หอผ้าไตร หรือว่ากุฏิสงฆ์ หรือว่าหยังสักอย่างเนี่ย ก็กั๋วมันไปตัดกั๋น ก็เลยเว้น มติตี้ประชุมเว้น ลดลงมาแถมวันนึ่ง คือวันตี้ 16 ลดลงมาแถมวันนึ่ง วันเสาร์ตี้ 16 กันยายน จะกิ๋นสลากตี้ม่อนพระเจ้าสี่สองเมือง ข้อแม้ ใผจะเอาสลากไปตานเนี่ย ขอหื้อคนละบ่เกินสองต้น บ่เกินสองต้น อย่างอาตมาภาพเนี่ย เปียก๋วยขี้ปุ่มไปเนี่ย เปิ้นบ่หื้อเอาสาม เอาสองปอ ติ้วน้ำคุไปก็หื้อเอาสองปอ ติ้วซ้าไปก็หื้อเอาสองปอ สองก๋วยสองอัน ยอดนี่ต๋ามเปิงใจ๋ต้านตังหลายเต๊อะ เอาต๋ามวักมาหาได้ ต๋ามจิตศรัทธา สองกั๋นนี่นะ กั๋นถ้วนนึ่ง หื้อต้านตังหลายเอาไปหาเจ้าหน้าตี้ตี้พระธาตุสี่สองเมือง พระธาตุดอยตุง พระธาตุดอยสุเตพนี่ เอาไปบอกหื้อพระเจ้าหน้าตี้ว่า กั๋นนี้เฮาจะเอาตานเข้าพระธาตุกับพระเจ้าสี่สองเมืองนี่เน่อ อันนี้ฮ้องว่ากั๋นตานเข้า เมื่ออู้กับคณะทำงานแล้วก็ยกไปตี้ฐานพระธาตุสี่สองเมือง อธิษฐานเอาคนเดียวว่า สลากต้นเนี้ยจะเอาตานไว้ก้ำจูโจตกะศาสนา เอาปัจจัยตังหลายแล้วเนี่ยไปทะนุบำรุงพระพุทธศาสนา และกิจกรรมมันจะเกิดจะมีขึ้นในฐานะบนดอยตี้นี่นะ อธิษฐานอย่างอั้นแล้วก็มอบหื้อเจ้าหน้าตี้เอาไป แหมต้นนึ่ง อุ้มมาตี้เจ้าหน้าตี้แถมฝ่ายนึ่ง บอกหื้อเปิ้นว่า อี่แม่ เอาสลาก ต้นสลากมาออก อันนี้ฮ้องว่าตานออก เอามาออกตานวัดต่างๆ ตานวัดต่างๆ แล้วเจ้าหน้าตี้ก็จะเอาเบอร์หื้อ เจ้าหน้าตี้จะเก็บเบอร์ไว้ สมมุติว่าอี่แม่หรืออี่ป้อไปก่อนเปิ้นเนี่ย ไปเป๋นคนถ้วนนึ่ง เจ้าหน้าตี้ก็ก่ำลังพร้อม เข้ามาพอดี อี่แม่ มาจากไหนอย่างใด อู้กั๋นเหียสักกำ แล้วเปิ้นจะมอบเบอร์หื้อ อันนี้ของอี่แม่เบอร์ 1 เน่อ เอาเสียบตวยต้นสลาก แล้วเอาไปตั้งไว้ในเต็นท์หลังปู๊นเน่อ เต็นท์เอาวางแล้ว อี่แม่ก็เฝ้าหั้นก็ได้ หรือว่าจะไปแอ่วอะหยังไหว้พระเจ้าพระธาตุอะหยังเต๋มในดอยเนี่ย ในม่อนดอยนี่ก็ได้เน่อ เปิ้นจะบอกหื้อจะอี้ อี่แม่ก็ อี่ป้อก็เอาต้นสลากเบอร์ตี้ 1 เบอร์ตี้ 1 เอาไปวางไว้ตี้เปิ้นจัดหื้อ โต๊ะนึ่งหรือฮ้านนึ่งเนี่ย เปิ้นอาจจะเอาเบอร์ 1 เถิงเบอร์ 10 หรือเบอร์ 1 เถิงเบอร์ 20 ไปตั้งก็ได้ เวลาตุ๊เจ้าไปเซาะหาก็จะไปเซาะหาจะอั้นน่ะ เบอร์ 1 เถิงเบอร์ 20 มีเต็นท์ปู๊นเน่อ เบอร์ 21 เถิงเบอร์ 30 เถิงเบอร์ 40 อยู่แหมเต็นท์แพ่เน่อ เบอร์ 41 ไปจ๋นเถิงเบอร์ 60 อยู่แหมเต็นท์นึ่งเน่อ มันจะได้ง่ายต่อก๋านดำเนินก๋าน เอาไปตั้งไว้แล้วก็ จะเฝ้าก็เฝ้า บ่เฝ้าก็บ่มีปัญหาหยังสักอย่าง ถ้าว่าเอาโฮงตานไปแถม ก็เอาครัวตานนี่ตั้งไว้ตังหลัง เอาโฮงตานไว้ตังหน้า เปิ้นจะแป๋งโต๊ะไว้สองอย่างนะ โฮงตานไว้ตังหน้า หมายความว่าตังหน้าเฮาน่ะ เอาครัวตานไว้ตังหลังก่อน กิ๋นข้าวตอนแล้วดีดัก เก็บเมียดโฮงตานเรียบร้อยแล้ว ยกครัวตานมาไว้ตังหน้า เพราะเปิ้นจะตานต๋อนบ่ายก่อน 10 โมง ตั้ง 8 โมง 9 โมงไปเนี่ย ก็ตึงตุ๊เจ้า ตึงพระเณร ตึงปี้น้องศรัทธาก็ปาเอาต้นสลากไป จ๋นเถิงเวลา 10 โมง 10 โมงปุ๊บก็จะนิมนต์พระน้อยในอำเภอเวียงป่าเป้าเป๋นต๋นตี้จะเตสนาธรรม อานิสงส์สลากพัด ในวันประชุมก็ได้มอบหมายหื้อกับเลขานุการหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า เป๋นผู้จัดหาพระน้อยตี้จะมาเตสน์ เสียงดีเตียวธรรมม่วน จะเป๋นทำนองเจียงใหม่ ทำนองเจียงฮายก็ได้ เอามาเตสน์เตสนานึ่งต๋น เตสน์เตสนาธรรม อานิสงส์สลากพัด เตสนาธรรมจบแล้วก็จะหื้อปู่จ๋ารย์ ปู่จ๋ารย์นี่จะเอาปู่จ๋ารย์ตังเจียงใหม่เป๋นคนโอกาสเวนตานสลากพัด เวนตานเสร็จก็อู้ก็จ๋ากั๋นไปจ๋นเถิงเวลา 11 โมงป๋ายสักน้อยนึ่งก็จะถวายภัตตาหารเพล ใผจะเอาภัตตาหารเพลไปถวายก็ได้เน่อ แต่ขอหื้อเอาใส่กับใส่ก่อง เอาใส่ถ้วยตี้เป๋นอะหยังก็ กระดาษชานอ้อย เพราะว่าบนนั้นมันบ่มีศรัทธาต้านตังหลาย มันบ่มีใผไปจ้วยล้าง ล้างถ้วยล้างจ๊อน เอาใส่กระดาษชานอ้อย แล้วเฮาก็จะมากำจัดขยะ บริหารจัดก๋านเรื่องขยะกั๋นเมื่อลูน จะจัดถุงดำไว้หื้อ เอาใส่ภัตตาหารเพลเนี่ย ใส่ในกับในอย่างนี้ สะดวกใจ๋และสบายใจ๋กว่า ต้านตังหลายบ่ต้องเซาะหาปาก บ่ต้องเซาะหาถ้วย จะไปตักอันนั้นอันนี้ อะหยังอย่างใดสักอย่างอะ เปิงใจ๋ตุ๊เจ้าตั๋วนี้บ่ยื่นหื้อนึ่งกับ ตุ๊เจ้าตั๋วนี้สดมายังบ่มีหยังเตื้อ มือเปล่าเอายื่นหื้อนึ่งกับ แล้วเปิ้นก็จะเอาไปนั่งฉันต๋ามสมควร เพราะเฮานิมนต์ตุ๊เจ้าตึงหมดกั๋นเนี่ย 100 ป๋าย 100 ป๋ายมีไหนพ่อง มีตังเวียงป่าเป้า 60 กว่าต๋น กู้วัดกู้สำนักสงฆ์ สำนักสงฆ์หรือวัดในต๋น ต๋น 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 ดอยสะเก็ดแหม 97 แห่ง ตึงอารามตึงอะหยังหมด ก่ำลังหื้อเลขา ตึงสองอำเภอเนี่ย ต่างต๋นต่างคนก็ต่างออกใบนิมนต์หรือหนังสือ หื้อทุกวัดได้ฮับทราบ นิมนต์ไปฮับตานสลากตี้บนดอยนางแก้ว คณะทำงานก็อันมีก๋องงานเลขานุการเจ้าคณะอำเภอเวียงป่าเป้า ก๋องงานเลขานุการเจ้าคณะตำบลแม่เจดีย์ใหม่ เขต 1 เขต 2 ก๋องงานเลขานุการเจ้าคณะตำบลป่าเมี่ยง จะไปจ้วยกั๋นบริหารจัดก๋าน แล้วก็ธรรมวันตี้ 16 จ๋ำเป๋นจะต้องไปจ้วยกั๋นจัดสถานตี้ในวันตี้ 13 เพราะวันตี้ 14 เป๋นวันศีล วันเดือนดับ วันตี้ 14 เป๋นวันศีล จะจัดสถานตี้วันตี้ 13 แล้วก็ 15 งานมี 16 ตุ๊เจ้าส่วนนึ่งก็จะสัตตาหะ ไปนอนบนม่อนดอยนางแก้ว อาตมาภาพก็ได้จะจ๋ำเป๋นได้สัตตาหะ ไปนอนตวยเปิ้นสักคืน วันตี้ 15 นั้น ทีนี้ ก๋านไปนอนนี่ก็เมื่อเจ๊าวันตี้ 16 ถ้าพระเจ้าพระสงฆ์หลาย ก็ประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบตรงนี้ว่า ในเมื่อเจ๊าใผจะเป๋นเจ้าภาพข้าวต้มเอาไปถวายสักหม้อนึ่งก็เจริญพรเน่อ และในส่วนวันตี้ 16 วันงาน ใผจะเอาอาหารไปเลี้ยงเพลก็เจิญจวน ตะกี้อู้เถิงว่า เบอร์ 1 เบอร์ 1 นี่ใบใหญ่ๆ หื้อต้านตังหลายเอาติดต้นสลาก ใบน้อยๆ คณะทำงานจะเอาม้วนๆ กิ๊กๆ ใส่ในหลอดกาแฟ แล้วจะเอาศูนย์กั๋นไว้ มีกี่เบอร์ มีกี่หยัง แล้วก็จะนับตุ๊เจ้า เพราะว่าจะมีก๋านลงทะเบียน อำเภอเวียงป่าเป้ามีกี่วัดก็จะเขียนไว้ แล้วก็จะเกาะ เกาะ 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 ว่าวัดใดมา วัดใดบ่มา ต๋นใด วัดใดไปก็ได้ขึ้นนั่งฮับตาน วัดใดบ่ไปก็บ่ได้ขึ้นนั่งฮับตาน เพราะว่าบ่ไป อย่างนี้เป๋นต้น ดังนั้นก็ เมื่อพร้อมแล้ว ต๋อนบ่ายสักบ่ายโมง นายอำเภอเวียงป่าเป้า นายอำเภอดอยสะเก็ด ก็จะปากั๋นไปบริหารจัดก๋านเรื่อง เป๋นประธานในพิธี เป๋นประธานในพิธี เมื่อเป๋นประธานในพิธีแล้วก็จะดำเนินก๋าน ดำเนินก๋านเป๋นประธานในพิธี ปากั๋นเอาข้าวตอกดอกไม้ธูปเทียน ไปไหว้ไปสาสักการะปู๋จายังพระธาตุ แล้วก็จะได้เริ่มประกอบพิธีกรรมในตางพระพุทธศาสนาต่อไปแถม ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ แป๋งต้นสลากไปตานตวยกั๋น บ่เกินคนละสองต้น ทีนี้พิเศษ พิเศษนี่คือต้นสลากใหญ่ เปิ้นฮ้องต้นสลากพิเศษ สลากโจ้ก อันนี้ได้อู้กั๋นว่า คณะทำงานอู้กั๋นว่า ขอยอดตั้ง 1,000 บาทขึ้น อันนี้จะเอาออกต้นสลากในก่อนพิธี ก่อนพิธี ออกสลากในก่อนพิธี เพราะว่ามันเป๋นสลากโจ้ก บ่ฮู้ว่าจะเอาตานใผ บ่ฮู้ว่าจะเอาตานใผ ก็จะจกสลากโจ้กนี่ก่อน ก็เจิญจวนเน่อเฮาต้านตังหลาย วันตี้ 16 กันยายน ตี้ม่อนพระเจ้าสี่สองเมือง จะจัดงานตานสลาก แล้วก็แถมอันนึ่ง ขอประชาสัมพันธ์เจิญจวนต้านตังหลาย ในต๋ำบลแม่โป่งเนี่ย โรงพยาบาลส่งเสริมสุขภาพ หรือเฮาฮ้องกั๋นว่าอนามัย อนามัยเนี่ย ได้ปกสร้างห้างแป๋งโดมหลังคาเป๋นตี้เรียบร้อย แป๋งตึงห้องฉุกเฉิน แป๋งตึงห้องประชุม แป๋งตึงห้องพักคอย อะหยังเรียบร้อย ก็งบหมดเสี้ยงไปล้านกว่าบาท เสี้ยงไปล้านกว่าบาท เอาตาน กิ๋นตานกั๋นเรียบร้อยไปเมื่อปี๋ตี้ผ่านมาละ ทีนี้บัดเดี่ยวเนี้ย มันเป๋นหน้าฝน เอาบ่าหินบ่าแห่ไปถม ฝนก็เซาะ น้ำ ฝนตกลงมา น้ำก็ไปเซาะ เซาะหินเซาะทรายอย่างนั้น ทำหื้อเป๋นโม่ง เป๋นหลุม เป๋นบ่อ คนเฒ่าเอารถไฟฟ้าไป ปรากฏว่าเอาไปก้น แขนถลอกปอกเปิก ก็มานั่งอู้นั่งจ๋ากับตุ๊เจ้าหลวงกู้วัดในต๋ำบลแม่โป่ง ป้อหลวงกู้บ้าน แล้วก็คหบดีแถมสี่ห้าท่าน เป๋นคณะทำงานเนี่ย อู้จ๋ากั๋นว่า เจ้ เฮาจะต้องจ้วยกั๋นละ เพราะจะไปเปิ้งงบของรัฐ หรือกระทรวงในส่วนตี้เกี่ยวข้องเนี่ย สุดท้ายกว่าจะได้มาก็ 10 ปี๋ ยังบ่ฮู้ว่าจะได้ก่อ เพราะว่าเปิ้นผ่อหันความสำคัญของสถานตี้ต่างๆ และตี้สุดเปิ้นก็จะบอกว่าให้ชุมชนมีส่วนร่วม ฮาตังหลายก่อนนี่ ชิงมีส่วนร่วมก่อนบ่ ก็เลยอู้จ๋ากั๋นว่าจะเทลานหน้าในอนามัย แป๋งลานจอดรถสองจั๊น แล้วก็บวกลบคูณหารออกมาแล้ว เป๋นตารางเมตร ใผจะเป๋นเจ้าภาพก็ตารางเมตรละ 300 บาท ตะกี้หลวงป้อมานิษฐาวโร วัดออมบุญ อาตมาก่ำลังฟ้าวฟั่ง ลุกมานั่งจะออกอากาศ เปิ้นบอกว่าแม่นั่นเต้าอั้นเม็ด แม่นั่นเต้าอั้นเม็ดเนี่ย จดไว้แล้วเสีย เอาไปไว้ไหนบ่ฮู้ ลืมไปหาตุ๊ลุง บึดโทรมาหาใหม่เน่อ เอกสารมันก๋องบนโต๊ะ ก๋องโงะก๋องโง่น งานตี้ไหนเป๋นงานตี้ไหนหัวเลย บ่ฮู้ว่าเอาไปก๋ำไว้ตางใดเหีย วันนั้นก็ได้ประชุมกั๋น ตึงตุ๊เจ้า ตึงคนบ้าน ตึง สท. ตึงนายก ตึงป้อหลวง อู้จ๋ากั๋นว่า เอ บ่าเดี่ยวเนี้ยมันจะใจ๊งบอยู่ประมาณเต้าอี้ ตี๋ออกมาเป๋นตารางเมตรลอ มันตารางเมตรละเต้าใด มันตกตารางเมตรละ 300 บาท ก็ฮับกั๋นไปอยู่หลาย มีต้านพระอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่ 9 ตารางเมตร อาตมาภาพฮับแหม 10 ตารางเมตร ต้านมหาธิติวุฒิ ญาณวิโร รองเจ้าคณะตำบลแม่โป่ง หื้อเงินวัดดอยป่อยนกแหม 10 เมตร ตุ๊ลุงมานิษฐาวโร หอมบุญตี้ว่าตะเกียบ เป๋นเจ้าภาพแหม 4 เมตร ป้อไพรัตน์ แม่ฟองมวล ธาตุอินจันทร์ ป่าไผ่ เป๋นเจ้าภาพแหม 33 ตารางเมตร ต้านนายกประยูร นางนงนุช ตริโย ป่าไม้แดง แหม 9 ตารางเมตร ต้านรองอนันต์ นาง จ๋ำกะจื้อเล่น นางกิ่ง พานคำดาว แหม 10 ตารางเมตร แม่พวงเพชร ทูลผลงาม ประธานสภาเทศบาล ฮับเป๋นเจ้าภาพแหม 9 ตารางเมตร ต้านรองบุญเรือง นางมัตติการ ธรรมพุทธ รองนายกแหม 3 ตารางเมตร สมาชิกสภาแหม 12 ตารางเมตร คนไหนตารางเมตร ตารางเมตร แล้วก็คุณหมอสุดารัตน์ ข้องไหม หมอโรงพยาบาลส่งเสริมสุขภาพตำบลบ้านปางไฮ ตำบลเทพเสด็จ เป๋นเจ้าภาพแหม 1 ตารางเมตร ก็ขออนุโมทนาเน่อ ส่วนปี้น้องศรัทธาแม่โป่งเฮา ใผจะเป๋นเจ้าภาพ ก็ขอหื้อไปแจ้งได้ตี้ป้อหลวง ไปแจ้งได้ตี้ตุ๊หลวง ทุกวัดทุกวา แล้วก็จะทำพิธีเทปูนวันตี้ 5 ตุลาคม แล้ววันตี้ 25 ตุลาคมก็จะยกกิ๋นยอตาน ตานแล้วก็จะมอบเปื้อเป๋นสาธารณกุศลต่อไปแถม เปื้อประโยชน์ต่อสังคมส่วนรวมสืบไป วันนี้ได้ใจ๊เวลาของตางสถานีมา 57 นาทีละ จะยังบ่เปิดโอกาสหื้อต้านตังหลายโทรหน้าสายเตื้อเน่อ เพราะว่าข่าวสารงานบุญก็มีนักมีหลายอยู่ บ่เต๊าบ่ตันตี้จะได้บอกข่าวป่าวแหน ถ้าเอาเวลานั้นหื้อต้านตังหลายโทรมา ก็จะบอกข่าวป่าวแหนตังนี้ก่อนว่า วันนี้เวลาบ่ายโมงวันนี้ ปี้น้องบ้านปางไฮ ทุกครอบหัวครัวเฮือน ขอเจิญไปร่วมประชุมกั๋นเน่อ ไปอู้ไปจ๋าเรื่องก๋านพัฒนาวัดพัฒนาหมู่บ้าน ตี้ศาลาอาคาร 80 พรรษา ตี้ อบต. เทพเสด็จ ข้างวัดปางไฮหั้นนะ เพราะในวัดนั้นวิหารก็กีด ศาลาก็กีด ศรัทธามีตึงหมดกั๋น 90 ครัวเฮือน ก็จะต้องเปิ้งปะอาศัยสถานตี้ของ อบต. เนี่ย ได้อู้ได้จ๋าต้านนายกเอาไว้ละ วันนี้เวลาบ่ายโมงจะไปประชุมกั๋นตี้หั้น หลังจากประชุมศรัทธาแล้ว กรรมก๋านตี้จะสร้างลานกีฬาบ้านปางไฮ ก็จะได้อู้จ๋ากั๋นต่อ ตกลงกั๋นว่าจะแป๋งลานกีฬาหื้อกับเยาวชน มันบ่มีตี้บนหั้น ก็มีตี้สาธารณะหั้นหน้อยนึ่ง สัก 3 ไฮ่ มันเป๋นตี้ลิ่งตี้จ้วย ก็ปากั๋นจ้วยกั๋นเซาะ จ้วยกั๋นหา ผู้มีจิตศรัทธาบริจาคตางมาอยู่ 200,000 กว่าบาท เอาดินมาถม เอาดินมาถมเสี้ยงไปแสนกว่าบาทแล้วบัดนี้ เอาต้อมาใส่ เบนทางน้ำหื้อไปแหมทางนึ่ง เพราะว่าตี้มันลิ่งมันจ้วย น้ำซึมจากตังบนลงตังลุ่ม จ๋ำเป๋นจะได้ใส่ต้อ แล้วก็จะถมปรับหื้อราบเรียบ แล้วก็จะได้ดำเนินก๋านในส่วนตี้จะต้องเยียะต้องทำต่อไปแถม อันนี้จะได้อู้ได้จ๋ากั๋นวันนี้ นอกจากนั้นวันตี้ 12 กันยายน เป๋นวันคล้ายวันเกิดของพระเดชพระคุณหลวงป้อเจ้าคุณพระราชโพธิวรคุณ รองเจ้าคณะจังหวัดเจียงใหม่ ตุ๊เจ้าหลวงวัดพระธาตุดอยสะเก็ด เป๋นวันคล้ายวันเกิดของหลวงป้อ คณะศิษยานุศิษย์จะได้จัดงานทำบุญวันเกิดและฉลองเปรียญธรรมหื้อกับผู้ตี้สอบได้ ซึ่งได้ทำมาเป๋นประจ๋ำทุกปี๋ ในวันตี้ 12 กันยายน ตั้งแต่เมื่องายเป๋นต้นไป ก็เจิญต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันนี้ได้ใจ๊เวลาของตางสถานีมาก็ครบถ้วนขบวนความ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง